예, 이 정원의 이 시골에 이 바베큐 그릴은요, 이게 웨버 거거든요. 이거 옛날에 제가 이거 오래전에 되게 무리해갖고 정품을 산 거예요. 근데 진짜 이 웨버 거가 좋은 게 녹도 안 나고요. 와, 세월이 가도 크게 변함이 거의 없습니다. 제가 이거 뭐, 야, 한 7년 지났는데도 예, 이거 먼지만 닦으면 거의 그대로예요. 웨버 게 진짜 좋아요. 전원주택에서는 이 바베큐 그릴 같은 것들, 이런 난로, 화덕 막 이런 것들 잘 사셔야 됩니다. 쌍기비지 떡이라고 싼 거 사면 오래 못 갑니다. 네, 이건 제가 만든 가스통으로 만든 난로입니다. 잘 만들었죠. 여기 이렇게 불 조절하는 거 아래. 이거는 불 조절하는 거, 이렇게 공기 조절. 제 아이디어입니다. 순수 창자. 여기는 불보기창. 여기다 냄비 올리는 거. 잘 만들었죠. 텃밭중이 손재주가 좋습니다.